너를 처음 알게 된건 오래됐지만, 널 제대로 알게 된건 얼마 안된것 같아. 한 2년? 뭐, 2년이라는 시간이 널 제대로 알기엔 좀 짧은 시간이긴 하지만, 뭐, 그래도. 사실, 나도 볼 때마다 설렌다. 너의 그 새로운 모습을. 너 좋아하는 것 같아. 아니, 너 사랑해. 우리 한번 나랑 같이 한번 잘 지내볼래? 아니, 사랑하지. 사랑하니까 하고 싶은 거 아니야. 아니, 같이 있으면 좋고, 흥분되고, 설레고, 또 만족감도 있고, 성공감도 있고. 너 이거 사랑 아니라고 할수 있어? 못하겠지? 한 번만 하자. 사랑한다. 나는 너가 좋아. 내가 너를 만난 게 사람들한테 행복이 될 때, 널 좋아하길 정말 잘했다는 생각이 들어. 제가 이런 말잘 못하는데, 정말 고맙습니다. 고맙습니다. 제 곁에 있어주셔서 정말 고맙습니다. 난 네가 만날 때마다 새롭다. 오랜만이네요. 날씨가 진짜 추워졌죠? 진짜 감기 조심하세요. 따뜻하게 입고 다니시고요. 그리고 제가 여기 온 이유는 당신이 여기에 있기 때문에 온 거예요. 가능하다면 오랫동안 함께하고 싶어요. 어때요? 생각을 안 해볼 거였더니 그게 마음대로 잘안 되더라고. 기다렸어. 하루도 빠짐없이 네가 저 문을 두드리길 기다렸어. 우리가 다시 사랑해도 또 금방 짜증내고 싫증내고 지겨워해도 나 괜찮아. 네가 이렇게 와줬으니까. 그런 나에게 당신이 빛으로 그려주었을 때 우연히 운명이라고 생각했습니다. 당신은 내게 기다림을 가르쳐주셨고 나이면서 내가 아닌 나를 알게 해주셨습니다. 이 사랑 짝사랑이라고 하셔도 좋습니다. 당신 아시나요? 슬프지 않은 짝사랑은 당신 때문에 나는 잘 살아야 된다고 기도합니다. 고맙습니다. 내게 이렇게 와주셔서. 내가 널 사랑해도 될까? 너를 사랑하기에 내가 너무 부족한 것 같아. 수없이 많이 생각했는데. 사랑하는데 이유가 필요한가요? 전 그런 거 몰라요. 그냥 사랑할래요. 사랑합니다.